제 예를 되게 많이 틀려가지고 좀 긴장이 되네요. 새벽까지 잠을 못 잤네. 그런데도 알람보다는 좀 울린 내 맘. 너 때문에 생각보다 피곤하지도 않아. 어젯밤엔 너의 취지 못 들었는데 약속 시간보다 한참 더 빨리 도착했는데 늦은 사람처럼 뛰는 내 마음 옵니다. 안돼 잊으면 안돼 너에게 갈래 너에게 달래 난 빼는 너에게 이상해 정말. 오늘 밤도 잠은 자기 물론데 시계바늘 돋다닐 때같이 뛰는 내 맘. 너 때문에 너무 서투르게 말하면 안 돼. 하지만 나 지금 당장 전화해.